안녕하세요, 양혜경입니다. 지금 저는 퇴근을 했습니다. 현재 시간 저녁 7시. 대부분 일반 직장인분들이 운동을 따로 가지 않는다면 운동하기 참 힘든데요. 저 또한 직장 생활을 하기 때문에 하루에 2시간 이상 운동하기 참 힘들어요. 그렇기 때문에 오늘 지하철을 타면서도 짬짬이 운동할 수 있는 방법을 알려드릴게요. 저와 함께 배워보실게요. 뿅! 지하철에서 기다리실 때 두 다리를 스크린 도어에 비치셔서 엄지랑 뒤꿈치를 붙여주세요. 그리고 골반이 빠지지 않고 중립 상태로 복부에 코어를 힘을 주시고요. 무릎을 붙여주세요. 그리고 더 반듯하게 세워주시고 어깨는 말리지 않고 열릴 수 있도록 차려. 빠진 목은 가볍게 집어넣어서 내가 일직선이 될 수 있도록 그 상태로 지하철이 올 때까지 기다려 볼게요. 그렇다면 내전근과 골반, 복부, 코어까지도 올리실 수 있습니다. 했다면 무릎을 반듯하게 세워주시며 무릎 붙이고 발목을 붙일 거예요. 이 상태로 내가 내리는 곳까지 절대 뛰시지 않으시면 돼요. 코어 지금 쓰고 있는 중인 거고 내전근도 같이 쓰고 있어요. 그렇게 하시면 1분만 지나면 무릎이 부들부들 후회하지 않고 지하철 탈 때마다 하시면 코어가 올라갑니다.